أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ބިރުވެރިކަމާއިގެން އެންމެންނަށް ކުރިމަތިވެގެން އަންނާނޭ ކަންތަކުގެ ވާހަކަ، އެބަހީ ޤިޔާމަތުގެ ވާހަކަ، ކަލޭގެފާނާ ހަމަޔަށް އައިސްފާ ވޭތޯއެ؟ އެދުވަހުން ދެރަވެ ނިކަމެތިވެގެންވާ މޫނުތަކެއްވޭ. މަސައްކަތްތެރި ވަރުބަލި މޫނުތަކެކޭ. ހޫނުކަން ގަދަވެގެންވާ ނަރަކަޔަށް އެއުރެން ވަންނާނެތެ. ހޫނުކަން ނިހާޔަތަށް ގޮސްފާވާ ފެން އާރަކުން އެއުރެންނަށް ބޯން ދެއްވާނެތެ. ކަށިހުރި ވިހަ މޭވާޔަކުން މެނުވީ އެއުރެންނަކަށް ކާނާއެއް ނުވޭ. އެ ކެއުމަކުން ހަށިގަނޑަށް ބާރެއް ނުދޭނެތެ. އަދި ބަނޑުހައި ހޫނުކަން ފިލުވައެއް ނުމެދޭނެމެ. އެދުވަހުން ނިޢުމަތް ލިބިގެންވާ އުފާވެރި މޫނުތަކެއްވޭ. ދުނިޔޭގާ އެއުރެން ކުޅަ މަސައްކަތަށް ރުހިގެންވޭ. މަތިވެރި ވެގެންވާ ސުވަރުގޭގައި. ގެއްލުން ދެނިވި ބޭކާރު ވާހަކައެއް އެތާނގާ އެއުރެން ނާހާނެތެ. ހިނގަހިނގާ ހުންނަ ފެން އާރެއް އެތާނގާވޭ. އުފުލިގެންވާ ދާންތައް އެތާނގާވޭ. އަދި ބެހެއްޓިގެންވާ ތަށިތައްވެސްމެ. އަދި އެތުރިގެންވާ ބާލީސްތައްވެސްމެ. އަދި ފެތުރިގެންވާ ދޫލަތައްވެސްމެ. ފަހެ ޖަމަލު ހައްދަވާފާ ވަނީ ކޮން ފަދަޔަކުން ކަމާމެދު އެއުރެން ޖަމަލަށް ނުބަލަނީ ހެއްޔެ؟ އަދި އުޑު އުފުއްލަވާފާވަނީ ކޮން ފަދަޔަކުން ކަމާމެދު އެއުރެން އުޑަށް ނުބަލަނީ ހެއްޔެ؟ އަދި ފަރުބަދަތައް ކޮޅަށް ނަންގަވާފާވަނީ ކޮން ފަދަޔަކުން ކަމާމެދު އެއުރެން ފަރުބަދަތަކަށް ނުބަލަނީ ހެއްޔެ؟ އަދި ބިން ފަތުރުއްވާފާވަނީ ކޮން ފަދަޔަކުން ކަމާމެދު އެއުރެން ބިމަށް ނުބަލަނީ ހެއްޔެ؟ ފަހެ ކަލޭގެފާނު އެއުރެންނަށް ހަނދުމަކޮށްދެއްވާށެ. ކަލޭގެފާނު ވާކަން ކަށަވަރީ ހަނދުމަކޮށްދެއްވާ ބޭކަލަކު ކަމުގައި. އެއުރެންގެ މައްޗަށް ބާރު ހިންގަވާ ބޭކަލަކު ކަމުގާ ކަލޭގެފާނު ނުވޭ. ފުރަގަސްދީ ކާފިރުވި މީހަކަށް މެނުވީއޭ. ފަހެ، ﷲ އެމީހަކަށް ބޮޑުވެގެންވާ ޢަޒާބުން ޢަޒާބު ދެއްވާނެތެ. ހަމަ ކަށަވަރުން އެއުރެން އެނބުރި އައުން ވަނީ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށެ. ދެން އެއުރެންގެ ޙިސާބު ބެއްލެވުން ވަނީވެސް ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެއަށެ.